ใช้เงินอย่างมีสติ EP 68 ตอนเช้ากินอาหารตามสั่ง ข้าวผัดกล่องหนึ่งครับ 50 บาท มื้อนี้เป็นเวรพักผมครับ บ่ได้ไปทำงาน เลยขึ้นห้างไปหาแนวมาเฮ็ดอาหารเที่ยงกินครับ ซื้อปีกไก่ 20 ชิ้น 74 บาท ผงปรุงรสปาปริก้ากับรสชีสครับ 40 บาท ข้าวไรซ์เบอร์รี่กล่องหนึ่ง 16 บาทครับ บะหมี่แพ็คหนึ่ง 51 บาท ผงซักผ้าอีก 49 บาทครับ เมื่อกี้อยู่เทิงห้างลืมซื้อถุงดำครับ เลยแวะทุกอย่าง 20 บาท ซื้อถุงดำไป 20 บาทครับ กลับฮอดบ้านก็อบไก่ครับ แบบบ่ต้องหมักเลย อบหกชิ้นครับ สุกแล้วก็เอามาเขย่ารสปาปริก้า หน้าตาอาหารเที่ยงของผมครับ อบไก่สูตรนี้ผมว่าแซ่บสุดยอดครับ กินข้าวเที่ยงอิ่มแอแล ข้าวแลงเลยบ่ค่อยหิวครับ ต้มโจ๊กซองกินกับไข่หน่วยหนึ่ง 0 บาทครับ เอากำลังอยู่บ้าน 0 บาท สรุปแล้วมื้อนี้ผมใช้เงินไป 300 บาทครับ